వినుకొండ పురపాలక సంఘ కమిషనర్ తమ పందులను అమ్ముకున్నాడని పందుల పెంపకందారుడు దార్ల కోటేశ్వర ఆధ్వర్యంలో మరికొందరు బాధితులు రాష్ట్ర గవర్నర్కు ఫిర్యాదు చేశారు. గవర్నర్ ఆదేశాలతో జిల్లా కలెక్టర్ విచారణ నిమిత్తం పులిచింతల ప్రాజెక్ట్ డిప్యూటీ కలెక్టర్ సి రాములను నియమించగా ఆయన వినుకొండ తహసీల్దార్ కార్యాలయంలో బాధితులను మున్సిపల్ కమిషనర్ బి శ్రీనివాసులను పిలిపించి విచారణ చేపట్టారు. సాయంత్రం పందుల పెంపకం ప్రాంతమైన చెక్కబాగ్ వద్దకు వెళ్లి పరిశీలించి బాధితులను వివరాలు అడిగి తెలుసుకున్నారు. ఉన్నతాధికారుల ఆదేశాల మేరకు విచారణ చేపట్టామని, సేకరించిన వివరాలను ఉన్నతాధికారులకు నివేదించడం జరుగుతుందని డిప్యూటీ కలెక్టర్ శ్రీరామ్ తెలిపారు. విచారణలో వినుకొండ తహసీల్దార్ కిరణ్ కుమార్ పాల్గొన్నారు. వినుకొండ కమిషనర్ బి శ్రీనివాసులు సుమారు 20 లక్షలు చేసే పందులను దౌర్జన్యంగా పట్టుకుని అమ్ముకున్నట్లు ఫిర్యాదుదారుడు దార్ల కోటేశ్వరరావుతో పాటు 70 మంది బాధితులు డిప్యూటీ కలెక్టర్ వద్ద వాపోయారు. గత 4 నెలల క్రితం 4 లారీలు 400 పందుల్ని విడతల వారీగా పట్టుకుని తీసుకువెళ్లారని వివరించారు. గొర్రెలు, మేకలు, బర్రెల పెంపకం లాగానే తాము పందుల పెంపకంపై ఆధారపడి జీవిస్తున్నామని తెలిపారు. పందులను పట్టుకుని అమ్ముకున్న కమిషనర్పై కఠిన చర్యలు తీసుకోవాలని బాధితులు అధికారులను కోరారు. స్పెషల్ డిప్యూటీ కలెక్టర్గా పులిచింతల ప్రాజెక్టు నుంచి కలెక్టర్ గారి ఆదేశాల మేరకు వినుకొండ చెక్కబాగుకు సంబంధించిన ఒక ఫిర్యాదును విచారించుటకు తహసీల్దార్ కార్యాలయానికి రావడం జరిగింది. చెక్కబాగుకు సంబంధించిన దార్ల కోటేశ్వరరావు గవర్నర్ గారికి ఫిర్యాదు చేయడం జరిగింది. పందుల పెంపకం విషయంలో మున్సిపల్ కమిషనర్ గారి మీద. దాని నిమిత్తం ఎంక్వైరీ ఆఫీసర్గా నన్ను ఇక్కడికి నియమించారు. దానిలో భాగంగా ఈరోజు తహసీల్దార్ కార్యాలయంలో ఫిర్యాదుదారునికి 17/4 నోటీసు ఇచ్చాము. అలాగే మున్సిపల్ కమిషనర్ గారికి కూడా ఇచ్చాము. ఈరోజు విచారణలో భాగంగా ఇరువురిని స్టేట్మెంట్ రికార్డ్ చేశాము. ఫీల్డ్ ఎంక్వైరీ ఇంకా జరుగుతుంది. దాని మీద సమగ్ర నివేదికని కలెక్టర్